옷이랑 모자랑 준비한 거야. 어때? 어떻게 너무 예쁘다. 나 이렇게. 와, 코비야, 너한테 너무 잘 어울려. 진짜 잘 어울려. 코비가 귀가 뾰족하면 이런 느낌일까? 마법사 코비. 여기 살짝 앞에다 해야 돼. 이렇게 해서 이쪽에다 이렇게. 봐라. 봐라. 이렇게 커졌다. 작아졌다. 커졌다. 작아졌다. 어머, 베리. 너무 예뻐. 벗겨줄게요, 베리. 요거는 요렇게 해서 이렇게 벗겨줄 거야. 어때? 애기 같다, 되게 베리는. 아, 우와, 귀족 같아. 그러니까 지금 되게 멋있다. 우와, 귀족 같아. 아, 이게 뭐야. 나 예뻤는데. 알았어, 미안해요. 귀족이었는데. 페스티벌. 공주님, 진짜 예쁘다. 베리야, 빼줄게. 하나 이거. 올려있지. 맛있게 먹어. 코비는 힘이 좋아가지고 저걸 한 입에 코비한테. 베린 다 먹었다. 벗겨줄게. 옷 벗고 편하게 놀아. 아, 침범벅. 너무 소중하게 끌어안고 있다.